ก่อนพระพุทธเจ้าเฮาสิตรัสรู้ หมู่เทวดาและมนุษย์ทั้งหลาย แยกเป็นสองฝักสองฝ่าย แล้วก็เถียงกันเรื่องอันใดเป็นมงคล บางหมู่เหล่าก็ว่าต้นไม้เป็นมงคล สัตว์เป็นมงคล นั่นแหละ เหตุที่มาทั้งหลายที่คนไปถือแนวบ่ดีมันถือเอาเร็วๆ ดอก ต้นไม้เป็นมงคล ต้นคูน ว่านเศรษฐี ว่านนั่นว่านนี่ หรือต้นไม้นั่นต้นไม้นี่ อันแหละ ว่าเป็นมงคล สัตว์เป็นมงคล งัวเป็นมงคล หมูเป็นมงคล ช้างเป็นมงคล ม้าเป็นมงคล หมีเป็นมงคล หลายอย่าง ก่อนพุทธเจ้าเฮาสิเกิด เป็นระยะเวลายาวนานถึง 12 ปี เถียงกันเป็นสองฝักสองฝ่าย มีตั้งแต่หาทางคำว่าวัตถุนี่แหละ มาว่าเป็นมงคล จนว่าก็สิเกิดอันทำลายกัน ต่อมาหมู่รุกขเทวดา ภูมิเทวดาปรึกษากัน เฮ็ดจั่งใดเนาะ ไปถามพระอินทร์ พระอินทร์ก็ตอบบ่ได้ พระอินทร์ก็มีแต่ว่า ตอนนี้พระสักยะโคดมนั่นได้อุบัติขึ้นแล้ว คือบ่พากันไปถาม ก็เลยพากันไปถาม นั่นแหละคือที่มาของคำว่ามงคลปริตร ใช่บ่ล่ะ ที่พวกเฮาสวดอยู่น่ะ อเสวนาจะพาลานัง ปัณฑิตานันจะเสวนา ปูชาจะปูชนียานัง ที่พวกเฮาสวดกันนี่มงคลแรก บาดพระพุทธเจ้าตอบเกี่ยวกับเรื่องมงคล บ่เกี่ยวกับวัตถุจักอย่างเนาะ อเสวนาจะพาลานัง ก็แปลว่าอย่าไปคบกับคนพาลเด้อ นั่น เฮาก็รู้จักอยู่ดอกคนพาล แต่ถ้ามันเป็นพาลซะเอง มันบ่รู้จักเด้ มันก็ว่าแต่ของถูกเนาะ นั่นแหละ มงคลของพระพุทธเจ้าบ่ได้เกี่ยวกันเลยกับวัตถุต่างๆ บ่ได้เกี่ยวกับต้นไม้ บ่ได้เกี่ยวกับฤกษ์งามยามดีดวงดาว บ่ได้เกี่ยวกับวันเวลาอันนั้นอันนี้ บ่เกี่ยวกับดวงดาวบนท้องฟ้า สิมาเกี่ยวอิหยังกับชะตาชีวิตคนบนดิน บ่เกี่ยวกันเลย บ่เกี่ยวกับลายมือ บ่เกี่ยวกับลายตีน บ่ได้เกี่ยวกับโงหงโงเห้ง บ่มีนะ นี่ถ้าพระพุทธเจ้าเพิ่นตอบแล้วเพิ่นมีแต่การกระทำล้วนๆ เลย บ่ได้มีอย่างอื่นเป็นมงคล บ่ได้ถือแข้วหมูตันเป็นมงคล แข้วช้างเป็นมงคล นอแรดเป็นมงคล บ่มี บ่มี เสือเป็นมงคล ช้างเป็นมงคล เห็นบ่ล่ะ นี่พวกเฮานั่น เฮาเห็นหลายๆ อย่างเขา รูปจระเข้ รูปงู รูปสิงโต รูปหยังก็แล้วแต่ คือเป็นมงคล แล้วพระพุทธเจ้าตอบออกมาแล้วว่าบ่แม่นเด้อ เสวนาจะพาลานัง แปลว่าอย่าไปสนทนากับคนพาล อย่าคบกับคนพาล ลักษณะของคนพาล แม่นไผสิเว้าเรื่องดีของผู้อื่นก็ตาม มันสิเว้าเรื่องบ่ดีเข้ามาตัดทันที แล้วก็ยกตัวอย่างที่บ่เคยได้ยิน แบบยกตัวอย่างที่บ่เคยเห็นหน้าเขาก็ซ่าง อยู่ต่างประเทศก็ตาม แม่นว่าสิเป็นตัวอย่างเมื่อ 1,000 ปี 2,000 ปีที่แล้วก็ซ่าง มันสามารถยกขึ้นมากลบเกลื่อน กลบเกลื่อนความดีของผู้อื่นได้เบิด นี่คือลักษณะคนพาล นั่นแหละ นี่คำว่ามงคลปริตร ปริตรแปลว่าปกป้องคุ้มครอง ปกป้องคุ้มครองตัวเองเด้อ อันนี้ สิ่งที่เป็นมงคลแท้ๆ คือการกระทำอันออกจากกายและวาจาใจ เนี่ย แต่ว่าเฮาต้องอาศัยธรรมะพระพุทธเจ้าเด้ เฮาจั่งสิเข้าถึงคำว่ามงคลตัวนี้ได้เนาะ ทีนี้สิ่งที่ปกป้องตัวของเองก็คำว่าสติ สติ ถ้าเว้าเรื่องลมหายใจก็กับลมหายใจ สติ ถ้าเว้าเรื่องความผิดความถูก ผิดชอบชั่วดีก็คือระลึกนึกถึงคำสอนพุทธเจ้าทั้งเบิด ก็ว่าไป เอามาประกอบตัวเอง มารักษาตัวเอง บ่มีผู้ใดรักษาไผได้ดอก นอกจากตนนั่นนะ จั่งซี้ เพิ่นจะว่าปัณฑิตานันจะเสวนา ให้ไปคบกับบัณฑิต บัณฑิตแม่นเขาสิผิดกันเถียงกัน แม่นเขาสิหยังก็แล้วแต่ ย่อมเว้าเกี่ยวกับการพูดประสานสมานมิตร เพื่อให้ลงตัวกัน เพื่อให้บ่ให้เกิดเป็นเรื่องเป็นราวกัน เพื่อให้เข้ากันได้เป็นหนึ่งเดียว เนี่ย เขาสิผิดเป็นแนวใดก็ซ่าง บัณฑิตสิหาแต่ยกตั้งแต่เรื่องดีๆ 100 ปี 1,000 ปีมาก็ซ่าง ยกขึ้นมาเปรียบเทียบว่าเป็นแบบนั้นเป็นแบบนี้ เพื่อให้มันลงใจ เพื่อให้คนน่ะเกิดความรักความเมตตากรุณาซึ่งกันและกันต่างหาก นี่แหละบัณฑิต จั่งซี้ นี่คือที่มาของคำว่ามงคลปริตรเด้อ ที่เฮาสวดๆ กันอยู่นั่นแหละ เบิ่งคำแปลเอา ที่จริงมันเป็นหนังสือเล่มใหญ่หนึ่ง ถ้าได้บทเต็มมันเป็นหนังสือเล่มใหญ่หนึ่งนะ เพิ่นสิมีตัวอย่างอ้างอิงหม่องหั้นหม่องนี้ หลายอันหลายอย่าง มีอดีต นิทานธรรมบท ยกตัวอย่างให้เห็นเหตุเห็นผลความกระทำ ต่างๆ นานาสารพัด นี่เป็นเล่มใหญ่หนึ่ง ที่เพิ่นย่อเอาไว้นี่เป็นแค่หัวข้อมันใน 38 จึงเรียกว่ามงคล 38 อย่าง เครื่องปกป้องคุ้มครอง 38 อย่าง นี่รวมอยู่ในหั้นเบิดแล้ว อย่างสุดท้ายก็ว่า พุทธัสสะ โลกะธัมเมหิ กิจจัง ยัสสะ นะ กัมปะติ อโสกัง ปะริตตัง เขมัง นั่นน่ะ และจิตที่ถูกโลกธรรมกระทบแล้ว ย่อมไม่หวั่นไหว นี่ข้อสุดท้ายมัน เป็นนิพพานแล้วเด้ รู้จักบ่ล่ะ มันลงฮอดพุ้นแหละ นิพพานะสัจจิกิริยานี่นะ เป็นผู้เข้าถึงความจริงอันประเสริฐ เป็นผู้เข้าถึงความดับทุกข์แล้ว จั่งมา พุทธัสสะ โลกะธัมเมหิ กิจจัง ยัสสะ นะ กัมปะติ นี่ เมื่อผู้เข้าถึงความจริงอันประเสริฐ เข้าถึงความดับแล้ว จิตที่ถูกโลกธรรมกระทบแล้วย่อมไม่หวั่นไหว เป็นมงคลอันสูงสุด นั่น นี่คือมงคลแรก เรียกว่าพระปริตรแรกที่พวกเฮาพากันสวด อเสวนาจะ พาลานัง นั่นแหละ เนี่ย บ่เกี่ยวกับวัตถุ บ่เกี่ยวกับดวงดาว บ่เกี่ยวกับฤกษ์งามยามดี บ่เกี่ยวกับพิธีกรรมต่างๆ บ่มีเลย และ